6년 만에 진심으로 마음먹고 다이어트에 돌입한 지 한 달 차. 나는 더 강한 동기부여가 필요하다고 생각해 유튜브를 시작하였다. 시작 몸무게 113kg, 현재 몸무게 106.5kg. 다이어트를 시작한다. 다이어트? 뭐 별거 없다. 운동하고 밥만 조절해 먹어주면 된다. 더 늙기 전에 관리해보자. 선크림도 발라주고 평소처럼 뛰러 나가자. 나를 반겨주는 정겨운 시골동네다. 달리다 보면 강변이 보이는 자전거 길이 나온다. 거기까지 뛰고 집에 돌아오자. 집에 와서는 어제 먹다 남은 또띠아 피자를 먹어주자. 그리고 10분 정도 자전거를 타주면 오늘의 다이어트도 끝이다.